তাতে ঘৰত আজি মই নিজে লাজ পেছিলো নাহাতে আকৌ আমি অলপমান চাহ নাস্তা করলো কি ফেলে গেল একদম গরম গরম চাহ ওহো কি আলটিমেট লাগবে গেছ হ্যাঁ টোল মেন হবে আর এতে আছে দুটো গরু মানে এগুলা নাজারা বিরাতে ভাল লাগে গাইস তো এটা অলপমান আপনার ঘুরে এনো তো এখন শিখবে দোকান বাকি ফেলে চাহ আবার গরুক দানা দিয়া মানে গাইস আগতে আমার ফেলে আসিল কিন্তু আজিকালি এগুলা বস্তু ন আসি এই ঘর তো আপনার চাহ আবার এগুলা আসি নল জুনি জুনি জানে জানে নাজনাগিলে নাজনে বাড়ি এগোর অলপমান এ আৰু নল আৰু আগৰ মানুহ জানব ভালকৈ তো বাকী এইটো এটা গলি ঘৰ টাইপ হৈছে ভাই কিবা এইগিলা নাচাৰা কিবা বিৰত ভাল লাগে দেই গাইছ এইটো কি বেয়া এইটো কি হে এইগিলা নেকি তো চুলোৱা নেকি খা কাটা টাইপ মাল তো বাকী এখন হৈছে খেতি পথাৰ ধান আৰু এইটো হৈছে কুঁহিয়াৰ তো বিৰতে ভাল লাগে এইগিলা পৰিৱেশ আৰু জাগাৰ নাম কি হে জাগাৰ নাম বজাউলি হে खुशीनगर नहीं है खुशीनगर नहीं है टोनाका का पहले है बजौली गांव खुशीनगर इधर खुशीनगर यहां से 6 किलोमीटर पीछे है वो पीछे वो हमें खुशीनगर माने पार कर लिए छु गाइस आ खोल लगे तो वीडियो तो अपलोड कर लूं और वीडियो तो अपलोड कर दे प्राय गाइस आधा घंटा बेसी टाइम घुस जाए है हे बस जाला पाए माने गाड़ी चाहिए था तो वीडियो अपलोड कर दे नरी नेटवर्क ना पे भाग गए अब आ चल बोल बोल लूं
मीठे में विस्तार डाल दे यार दे यार भाई तो यार तमाम खा दे जोते वा खाए ना का मीठे का पहले जाके से को ना लगे ये ना कुछ दे गाइस तो मीठे वाला बाबा हे गाइस आरु का बात मान लो 50 किलोमीटर मान हारु एता बस से भी नहीं की ऐसा राजस्थान थाउ दे आर की कोरी मार मानो भाई ए मां तुपनी मार मां तुपनी मार राकेश से टेंशन लबांगे ओ नब केन लक्सी है तुपनी नाम तुम भाग कर मां तुपनी मार राकेश से टेंशन ना है मार ये सुकु ए जानो बताए माल खा पिया लो ऐसे सुकु गाइस होसा कथा का पता जदी तुपनी मोरु लक्सी माने ए जितु रोड असे ए रोड टू गात परार बिसुत कुनाय हा ततेर गाड़ी चल थकबी हावेत एता मोस्टाय परंगा ए गाइस मोजला की जाय बुझबेसे तमाय खिने कथा खबा हजु राइड करा तु कोनो जुसुर काम न होय उलाय व्यापारी थ मय किंतु एते माने एक्सपीरियंस दरकार हसा कथा खबा गिले माने कि जाना खरत बई कमेंट तु गंदी व्यापारी मोर व्यापार सबेरी व्यापारे किंतु जेता फील्ड तु नुंबी ते तो कम पाबी बोले की पालत बोल लुआय केना लागे रे हुना गाइस बुझे ना ए ना यार हल्ला कथा गिला ना निजे कम पाओ की कंडीशन फासी छु से बेराय गेलो हान थाबा माने आजिर দুপরিয়া খানাতো ইতিয়াল আমি লগাব লাগে লগা কি গাইস এই মা খাইতে বলা কি একদিন আপ কেনে কেসে ভাই আচ্ছা ঠিক কি আই ডাল ডাল ফ্রাই হ্যাঁ মিরসি দে দাও তোরা মিরসি হ্যাঁ মিরসি ডাল লও হ্যাঁ জাদা দে দাও মিরসি হ্যাঁ এই জায়গা কা নাম কি আই হ্যাঁ এই জায়গা কা নাম হে গড়হা গৌতম यूपी हां यूपी नहीं गढ़ा गांव का हां ठीक इंटरव्यू इंटरव्यू अच्छा की माना बाजी की खबा आज का मैं भात की मैं हमार जो रखा गाइस मां ओसम ओसम आ हज लक्ष देखना जी जो भात जी की ना भात लोग बे खाम दे हबो दे ये नीमू खाओ रो नीमू रुती ऐसे इला खाई बेलो रगे ए गाइस भला गेल मानो भर भात इते केना बेली बेसा ओ रखो बेल दे ए बातित पा दे जी ने खा भाई ओ बातित नय राकेश इकडे भुक्त भुगी मैं एना रुची खाओ ने की কি ভাত দিলি খাবা মানে নরি নে বসে তু নিমলে এনা এলু থাবাত তো ভাত খাবা না খুশবি ভাই ইসকে যত কুছ হবা কে ওস কুছ অর্ধ কুছ থাকে আছে নি হ্যাঁ আছে ই হ্যাঁ হে কেনে এ ডাল আর রুটি একদম বেস্ট কম্বিনেশন আই এ নর আই রাখা ছিল মরি যাবি থাবাত ভাত বিশ্রি বে আই হ্যাঁ বাজি তে কর দিব আই হ্যাঁ কাছে বলে মরু খানা আই গেল দে মরু আর রুটি কোলা পুরা রুটি আর ফলে আছে তো আমি খানা সানা খাই বরিয়াকে থাবার পা উলাই দিলো বাকি গাইস এ থাবার হে বয় খেল মানতে হচ্ছি বলে রদি রদি জি গাড়ি চলে ঘুরি আছো আমার এত না করা কি কি আরাম নাই ঘুরি আছো এ ঘুরে কাম এ ঘুরে আমার কি করি মার গাইস এবে ডাইরেক্ট গাড়ি খান লই পালো এটা গ্যারেজ মানে গাইস মোবাইল তো চেঞ্জ করবে সময় আছি রিক্সলে বানরা হিলে গেলি গবাত ইস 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 মোটর আলো বহুত খারাপ মানে সলবে পর আসলে মানে আপনা নাই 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 পুরা কালা হবে হিন্দি বলতে আপনি হিন্দি বলতে নাকি কালা আছে দিয়ে হইছে নারা দিয়ে এয়ার ফিল্টার তো সাফা হবে রে সুরা গাইস বুন রকি আছে না যায় আছে মোবাইল তো তোর বেয়া না ভাই अंदर जा रहा है कि नहीं भैया इंजन में जा रहा है आज में जाए तो कहां जाएगा फिर होता है ऐसा वैसा नहीं होता है ना মানে কি জানা গাইস এটা যেহেতু হুমেছু গোটাখিনি একদম ক্লিয়ার করলো ভাই ভাই গাইস গাড়ির গোটাখিনি কাম কমপ্লিট দে আর টেনশন না আর ভাগে থাক গাড়ি
guys, pray. Nah kamu asik lewat zaman sore jadi boy. Tapi raka sore kibi aja sih aja. Vlogo nomor ne, aru otah otah ne nih. Karena nomor nomor mana pagla deh. Vlogo nomor ne boleh. Eh junior gini sih ya. Ini orang kamu dia kacang. Tapi korang tu menit cili gaya rakyat kurba aja. Tidak, tidak, tidak. Tiada masalah sih guys. Mana 60% asu, 40% jabas. Tiada masalah ni dia. Tapi mana kimi tiada masalah mat. Mana guys, napa ini napa way, ha? Mana thosur ini siapa yang jaga tiba? Kita mana ada garis solama halbuli, ha? Mana aku kabaru istana, kabaru istana. Hey guys, korunu korugi ay, ha? Time kita satu jam lagi kalau finally, kami pergi kalau asuh dah ramon dia. Hey guys, macam tu tak pergi ke sini kini kamai, aduh helmet tu thosur habis balai. Mana video kalau time hendak helmet tu thoylau. Tapi bagi sini guys, asuh dah ramon dia tu bohut kebera semua regu. Aku tu kini dapat luai. Kita ikan rumah boleh asuh kerana mana mentar ke jual guys kita nak. Kita nak tu kami taruh tadi komplit kau bela ke? Tu ah, tu kami return atau kita boleh ke? Asuh dah ramon dia sam. Semua kita matu rupastan awak, kerana segam parti siri, tu baki itu sesiapa asyik dar pori ber, dom hundol laga hundia. Hey guys, mandir humpai siapa sih? Kita alih time ul ekspor ya, bapak sih sih. Ada kira na? Ada humpai li ada gonta dua gonta, ekstra khusus apa ada sih? Line, kalau nak line tak siapa, pertama istian ay. Tu rita na, tu jadi sambil follow. Hey guys, saya beli tu. Tadi dia kena keluar pisut aku kahai aru apalah dek subuh dia agam fall tu kira kau sedam tu kira kau siapa nak pasal rupiah bola ham boleh 40 rupiah 40. Belok tu apa kau lebi? Mau bicaram bicarami. Kau bide apa apa? Hey guys, ikhaya keluar pisut soli. Aneh sana keru gila jabo. Guys dia nak ki? Iya kau keluar tu dia apa? Oh kau bila cek? Guys, jemar. Eh, jemar. Pior babi niki, napa? Tak kotha kau. Amal mana iya phazabura khai khai. Pet gila nostu ane sudep dai. Ane noru arik lagu khaba. Ile fall khai jerik pelak guar. Fall. Bila kau kik hamar guys, posin. Doktor pamar besi naya kubat pun lo. 20 kilometer mal asse. Aru ehini te rakes khaba dam mitai. Jie tu eta rakes porua. Tu mitai khabo e. Kena dia kubat gila box. Mitai tu kanu kailo. Haru apa sah pada huge level tu mitai. Kini tu lagi bohut dam. Mite kita dam bohut, eh manap? Mana? West Bengal tu zaman kom dam utam tak square ego. Kini tu ada bohut dam. Tu ikut leh dam bistoka. Eh, hei tu malas contoh tu bistoka. Apa mite? Mana dia mite apa lah? Tuan yang murkong ni mite, mite lagi ya bohut, tengah. Tuan yang mite. Bro guys, eh. Mori ke suai? To bottoman, kami Lucknow City parkoriya su haru rasta haver. Mana Lucknow ak Delhi ak, specially Lucknow. Enak kal, timet rasta. Express suai di sini kita khusus dia ini. Kita nak cari di sini tu lagi. Normal rasta. Guys, pan lagi. Pukah kami asyik sih dah. Asyik aja. Jadi pilih je baru zala pada ikan balik. Esokut pukah baru jeksi na. Basta agam. Kai logo sih tu, baki sih no lu. Asyik tin turis jak lagi nama 100 plus kilometer ko balik lu. Dia last, aru kibaya mari. Tuh esok lebih negi biar. Masalah mai aru 100 kilometer pura ni dim mana pas 100 baru. Kalau bukan kali yang papa lagi kurisi guys. Cakai cakai. Tuh baki guys, gari mungkin tu sah disitu. Gari cek dulu pun, dono problem dia nai. Tuh dompur ya soalnya saya. Ya. Apir dapat pura guys ya. Ia sabai sih no siar. Eh, kaya balik lapan zero bayi sih. Zul mana zul? Eh, kau tu mana buat dayat tu? Sita time saret tabazi gel aru borto mana suami Lucknow to Sitapur aji tu bypass sese tatai patai di luar tatai aldiput to ete aji thakim boleh absu mana be falai falai kah tu lakai mor mana lop time jadi guys jangan tu mat mana kotha batar kahane kapuri halonai. Baki kena guys tu si. Apre bawa eh mana kis ya nak kah ini boleh digel guys. Kalau dari ke bujur su, mana bujur balak bukan ke kalau ini bujur apa? Katu thugi lo aru falai sah pada jacket logo balak asih eh guys. Zi thanda pai, betul betul. Kalau ira solai su, kata tu je. Apa ni tu? Jadi saya kalau bina, to baki itu ya. Sitial dip, ekdom nonstop sub 20 jam. Tapi solai jake, aru bahu dunia aru. Mana kita bebar hari pagi sih, no? Nah, pak tu dah kau ikhlas balik. Pak tu dah kau bini. Bottoman kami su, itu dekse na, itu sih. Amar bottoman location. Kintu Lucknow, itu mazur pak. Mazur pak. No, itu. Pak tu dah kami kuriat kuriat su.
মানে কবাত 70-80 কিলোমিটার মান ঘুরাতে ঘুরি আছো লোকেশন নাছকে হেপছো সিধা রাস্তা যাই আছো কি কবি গাইজ জানিও ঘুরব কই গেছো আজি মই নিজে লাস পেছো 70-80 কিলোমিটার পাক ঘুরি আছো এনা গেছি টাইম গিলা ওভারঅল কবা গেলি লক্ষ্ণৌর কাহতে আছো সালা সীতাপুর পাই গেল হই আই তো এখন আই বাদ দিবে রে জি এসি হসি আর হবা লাগা আছিল হসি গাইজ সফল আছে ল্যাট্রিন বাথরুম রোগা দস একদম পারফেক্ট আর হেমন্দল গাছ আছে গাছ জালো তলতে আমি আজি কি আমি বাঁচছো গাইজ গাইজ কি আলটিমেট জায়গা মানে মজা একদম তো বাকি আজি চার্জিং পয়েন্টটু দেখে দাও রে গাইজ মানে একদিন চার্জিং পয়েন্টগুলা বিচরি পাওয়া নাছিল বর দূরে দূরে আছিল আজি গোটাই এই বেড়ান কাহতে আছিল এইটো চার্জিং পয়েন্ট এটু আমার রুম আরে কি লাগে এত ইয়ার তো ইতিয়া বহরিয়াকে ওলাই যাও যাই কিনে আমি রাতির হাঁসটু মারি আহ আমার পায়ে মানে গাইজ দেহা মরি গেছি কিমি আনার বকি মায় এগুলা এ সুখ সুখে গেছি জানা এফালে আইফালে এখন থাবা আর রাত্রি থাবাগিলার পরিবেশ গিলা মজা লাগা আই থাকে দেই বাইরত বিশেষকে এগুলা টিউবলাইট বহুত দেই লাইটিং দেখছি না তো এফালে প্রথমতে লই ললো এক কাপ গাখির দিয়ে গরম গরম চাহ ধাত খাই আসো একফাল হ্যাংটু ফাটাই লও মই খালি কেমেরা কথা নকও না কেনাই আছিল ইয়াত নিদেন কেনাই এ বরিয়া রুচি দৌড়ে গেছি গাইস মানে বসে শুন ও নব নাহা দেখো কেন হা ফোক নাই এই ভয়ানক তো কিনে দে মানে দে দে ঘুমো ঘুমো তো হঠাৎ ধরে দিছো ডাল পিঁয়াজ চিয়াজ আছে আর রুটি তো এইখিনি বলিয়াকে মই খাই লওঁ দেই আৰু এতিয়া মৰা মানুহ ভাল দেউ নাগাই মৰা মানুহ মাজে মাজে ৰাখাছো লগত থাকিলি কথা ক'ব পাই বঢ়িয়াকে খানা চানা খাই কিনে আহি গ'লো আৰু এইফালে মানৱ নাই দেই গাইছ সি বাপু কেনেকৈ তুমি মেছি দেখিছা তো বাকী যি নহওক এতিয়া ভিডিঅ'টো সমাপ্ত কৰিব লাগে আৰু আজি হিচাপ দাখিল দিয়া নহ'ল মানে ইটোক নিগাল না তোক নিনাগিলি আৰু মিলাই দিলোঁ হয় আৰু তহঁতো গাইছ এতিয়া কি কৰিবি আগালি দি দিম দিয়া কথা নাই তো টেণ্টৰ অৱস্থাটো আপোনালোকে এফালে চাব পাৰে গৰমটো আজি মানে কি জানা এইটো পিন্ধে এতিয়া আৰু গৰম গৰম লাগিল তো বাকী গাড়ীটো জানাই গাইছ গাড়ী বিছনা হাতাৰ আৰু পেণ্টটো লগ লাগি এইটো মাথা দিম এই চাৰ্টাৰ এইবিলাক কাষতে আছে তো একদম সুন্দৰ আৰু যোৱাকালি ৰাতি অলপমান মহে জ্বালা দিছিল আশা কৰোঁ আজি নেদেই কেনে কি হৈ যায় না ধৰক 3-4টামান বজাত বহুত বেছি গৰম লাগি যায় গৰম লাগিলে কি কৰোঁ মই চেণ্ডেল খুলি এইবিলাক গোটাই খুলি থৈ দিওঁ দৰ্জা গোটাই খুলি থৈ দিওঁ খুলি থ'লি মই মাহে এই বৰ জ্বালা হৈ যায় মাজে মাজে এইবিলাক আৰু ইমান ক'ব নহয় দেখোন ভিডিঅ'টো ভিডিঅ' চাই কেনেকুৱা পাৰে কমেণ্ট কৰি যাব আজিলৈখিনি আছিল বহুত বহুত ধন্যবাদ এই হ'ব জেগা এছ কালি ইয়াত ডাইৰেক্ট আমি যাই উঠিম ঋষিকেশ আমাৰ হাতত আছে 450 মান কিলোমিটাৰ আছে কালি পাই যাম ঋষিকেশ যা